ค่ะ เดี๋ยวจะพาคุณผู้ชมไปเบิ่งเรื่องของอุทกภัยที่อุบลราชธานีกันแน่ โดยเฉพาะพี่น้องทางฝั่งวารินชำราบ ตอนนี้หลายชุมชนน้ำกะเอ่อเข้าท่วมแล้วนะคะ ซึ่งจังหวัดอุบลราชธานี หลายหน่วยงานก็ร่วมกันบูรณาการเร่งระบายน้ำในพื้นที่ชุมชนท่ากอไผ่ อำเภอวารินชำราบ จังหวัดอุบลราชธานี หลังน้ำเอ่อเข้าท่วมบางส่วนของชุมชน จากอิทธิพลของพายุรากาซาและกะบัวลอยนั่นเองค่ะ โดยที่บริเวณชุมชนท่ากอไผ่ อำเภอวารินชำราบ จังหวัดอุบลราชธานี เจ้าหน้าที่โครงการชลประทานอุบลราชธานี ได้นำเจ้าหน้าที่เข้าควบคุมเครื่องสูบน้ำขนาดต่างๆ เพื่อเร่งระบายน้ำที่ท่วมขังในพื้นที่ ให้ไหลลงสู่แม่น้ำมูลโดยเร็ว ซึ่งเป็นการบรรเทาสถานการณ์น้ำท่วมขังในพื้นที่บางส่วนของชุมชน และก็ลดผลกระทบต่างๆ ที่จะเกิดขึ้นต่อประชาชนในพื้นที่ ภายหลังได้รับผลกระทบจากฝนที่ตกหนัก จากอิทธิพลของพายุรากาซาและกะบัวลอย เมื่อช่วงปลายเดือนกันยายนที่ผ่านมา ซึ่งก็มีการติดตั้งไว้แล้วตั้งแต่เมื่อวันที่ 26 กันยายน โดยเจ้าหน้าที่เพิ่นบอกว่าจะมีการดำเนินการสูบน้ำที่ท่วมขังในพื้นที่ชุมชนอย่างต่อเนื่อง จนกว่าระดับน้ำจะลดลงและก็เข้าสู่ภาวะปกติ โดยการดำเนินการที่เกิดขึ้นเป็นการบูรณาการร่วมกัน ระหว่างโครงการชลประทานอุบลราชธานี ศูนย์ป้องกันและบรรเทาสาธารณภัยเขต 13 อุบลราชธานี สำนักงานทรัพยากรน้ำที่ 11 และกะเทศบาลเมืองวารินชำราบ นอกจากนี้ทางโครงการชลประทานอุบลราชธานี ยังได้นำกระสอบทรายจำนวน 6,000 กระสอบ เอามาเสริมเพื่อกั้นน้ำอีกทางหนึ่ง ในส่วนของการจัดเตรียมศูนย์อพยพ ทางเทศบาลเมืองวารินชำราบ ได้มีการจัดเตรียมที่พักไว้รองรับประชาชนในพื้นที่อย่างเพียงพอ โดยระดับน้ำที่สถานี M7 เมื่อ 2 ตุลาคม เวลา 9 โมง วัดได้อยู่ที่ 8 เมตร 24 เซนติเมตร หรืออยู่ที่ 113.24 เมตร เหนือระดับน้ำทะเลปานกลางก็เพิ่มขึ้นอยู่ 10 เซนติเมตร โดยมีปริมาณน้ำไหลอยู่ที่ประมาณ 2,952 ลูกบาศก์เมตรต่อวินาที สถานะก็ยังคงอยู่ในเกณฑ์วิกฤต พร้อมกันนี้ก็ขอแจ้งเตือนไปยังประชาชนในพื้นที่เสี่ยง ให้นำทรัพย์สินขึ้นที่สูง และก็เฝ้าระวังเรื่องของสถานการณ์น้ำอย่างต่อเนื่องนั่นเองค่ะ ก็ต้องติดตามนะคะ เพราะว่าแต่ละมื้อน้ำก็ยังคงเพิ่มขึ้นอยู่ค่ะ ครับ คุณผู้ชมคะ ผู้ใดที่อยู่ในพื้นที่ลุ่มต่ำหรือว่าถูกแจ้งเตือนแล้ว ก็ให้อพยพมาอยู่ในพื้นที่ที่ปลอดภัยก่อนค่ะ